హాయ్ హలో నమస్తే అండి. ఒక 4 రోజుల నుంచి మాకు పగలు రాత్రి అని లేకుండా కంటిన్యూషన్గా వాన పడుతుందండి. ఇలా నేను మా విండోలో నుంచి చూస్తూ బయటికి ఎంజాయ్ చేస్తున్నానన్నమాట. చాలా బాగుంది కదా అండి. ఈ ఇయర్ సమ్మరు బాగా గట్టిగా వేడి వచ్చింది. అలాగే రైనీ సీజన్ కూడాను బాగా వానలు పడుతున్నాయి. చల్లగా వెదర్ చాలా బాగుందండి. ఈ వానని చక్కగా ఎంజాయ్ చేస్తూ ఉన్నాము. సరే, పైనుంచి కూడాను ఒకసారి వ్యూ చూద్దామనని మేడ మీదకి వచ్చానండి. ఇలా వచ్చిన తర్వాత చుట్టూ ఉన్న వ్యూని ఒకసారి క్యాప్చర్ చేస్తున్నాను. మెల్లగా మేడ మీద నా మొక్కలు ఉన్నాయి కదా అండి, వాటిని చూద్దామని చెప్పేసి వాటి దగ్గరికి వచ్చేసానండి. పాపం అవి ఒక్కటే అలాగా ఒంటరిగా ఉంటాయండి. నన్ను సంతోషపెట్టడం కోసం అవి చాలా స్పీడ్గా పెరుగుతున్నాయండి. వాటిని చూస్తే నాకు ఏదో తెలియని ఒక్కసారి ఎమోషనల్ అవుతాను. వాటినే వదిలేసేసి నేను కింద ఉంటున్నానేమో, అవి ఒంటరిగా ఎలా ఉంటున్నాయో అని చెప్పేసి బాధ అనిపిస్తుందండి. ఈ వాన అని చెప్పేసి నేను పదే పదే వెళ్ళలేకపోతున్నాను. కానీ వాన లేదు అంటే ఎక్కువ టైము వీటితోటే నేను టైం స్పెండ్ చేస్తానండి. చూసారా ఎలాగున్నాయో, చక్కగా ఎంత బాగా పెరుగుతున్నాయో. ఇంత వానకి ఏం చెయ్యాలా అని చెప్పేసి ఆలోచిస్తూ కిందకు వచ్చేసి, సరే బ్రేక్ఫాస్ట్కి ఏదన్నా మంచిగా వేడివేడిగా ప్రిపేర్ చేసుకుందాము అని నేను చపాతీ పిండి చకచకా కలిపేసుకున్నానండి. చపాతీ ఆలూ కుర్మా తయారు చేసుకుందామని ఐడియా వచ్చిందండి. ఇలా ప్రిపేర్ చేసుకొని తినాలి అని అనిపించిందండి మైండ్లో. వెంటనే నేను ఆలూని అంటే పొటాటోని, క్యారెట్ని పీల్ చేసుకున్నాను. వాటిని చక్కగా ముక్కలుగా తరుక్కున్నానండి. స్టవ్ మీద కుక్కర్ని పెట్టేసి కొంచెం ఆయిల్ వేసి ఒక స్పూన్ జీరాని, కొంచెం కరివేపాకుని వేసుకొని ఆ తర్వాత ఒక 3 పెద్ద ఆనియన్స్ని ఇలా పెద్ద ముక్కలుగానే తరుక్కున్నానండి. ఇలా చక్కగా వేయించుకుంటున్నాను. ఆనియన్ మనకు బ్రౌన్ కలర్లో వేగనవసరం లేదండి, కొంచెం మెత్తబడితే చాలు. ఇప్పుడు ముక్కలుగా తరుక్కున్న పొటాటో తీసుకొని కుక్కర్లో వేసుకున్నానండి. ఇప్పుడు క్యారెట్ని కూడా వేసుకుంటున్నాను. ఇప్పుడు అల్లం వెల్లుల్లి ముద్ద ఒక 2 స్పూన్స్ తీసుకొని వేసుకున్నానండి. అంతా చక్కగా కలుపుకుంటూ వేయించుకుంటూ ఉండాలండి. ఒక 2 టమాటోస్ని ఇలా స్లైసెస్గా చేసుకొని వేసుకున్నాను. హాఫ్ స్పూన్ పసుపును కూడా తీసుకున్నాను. ఒక ఫుల్ స్పూన్ సాల్ట్ వేసుకున్నాను. ఒక
ఒక 2 స్పూన్స్ ధనియాల పొడి కూడా వేసుకుంటున్నాను. అలాగే రుచికి సరిపడా కారం కూడా వేసుకున్నాను. నేను కొబ్బరి పేస్ట్ని వేస్తున్నానండి దీనిలో. పచ్చి కొబ్బరి ఉంటే దాన్ని చక్కగా చిన్న ముక్కలుగా తరుక్కుని ఇలా మిక్సీ జార్లో వేసుకుని మెత్తగా పేస్ట్ లాగా చేసుకున్నాను. మిక్సీ జార్లో కొంచెం ఉన్నది కాబట్టి కొబ్బరి పేస్ట్, దాన్ని శుభ్రంగా నీళ్లతోటి ఒకసారి తీసేసుకొని ఆ నీళ్ళని నేను వాడుకుంటున్నానండి కర్రీకి. ఇప్పుడు తగినంత నీళ్లు వేసుకొని కుక్కర్లో నీరు తీసుకున్నాం కదా, ఇప్పుడు కుక్కర్లో దాన్ని వేసుకొని చక్కగా కలుపుకొని కుక్కర్ని క్లోజ్ చేసేసుకొని ఒక 2 విజిల్స్ రానివ్వాలండి. ఇప్పుడు స్టవ్ మీద నేను ప్యాన్ పెట్టుకొని ప్యాన్ గ్రీస్ చేసుకున్నానండి ఆయిల్ తోటి. చపాతీలు రుద్దుకుంటున్నాను. ఇంకా ఒక్కొక్కటి నేను చక్కగా వేయించుకుంటున్నానండి. మీరు చపాతీలు ఆయిల్ తోటి కానీ లేదు అంటే నెయ్యితోటి కానీ చక్కగా 2 వైపులా కాల్చుకోండి, మంచి కలర్ వస్తుంది.
ఇంతేనండి. చపాతీలు ఇలాగా నేను రెండు వైపులా చక్కగా మంచి కలర్ వచ్చే వరకు, చక్కగా వేగే వరకు తయారు చేసుకున్నానండి. ఇవి చూసారా, పొరలు పొరలుగా మెత్తగా చాలా బాగుంటాయండి. ఇలా పొరలు వచ్చేస్తాయి, మెత్తగా చాలా బాగుంటాయి అన్నమాట. ప్రతి చపాతీకి కూడా ఇలా లేయర్స్ వస్తాయండి. ఇంక ఇప్పుడు కర్రీని కూడా ఒక డిష్లోకి నేను సర్వ్ చేసుకుంటున్నానండి. చూసారా ఎంత బాగా వచ్చిందో కర్రీ కూడా, మంచి కలర్ తోటి, చూడగానే స్పైసీగా చాలా బాగా ఉంది కదా. ఇలా సర్వ్ చేసుకొని మేము వెంటనే వేడివేడిగా ఎంజాయ్ చేసేసామండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.